వెల్కమ్ టు TV11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. ప్రజా నివేదన సభా ప్రాంగణంలో ఈదురుగాలులతో భారీ వర్షం కురిసింది. ఈదురుగాలులకు సభా ప్రాంగణంలో ఏర్పాటు చేసిన కేసీఆర్ భారీ కటౌట్ కుప్పకూలిపోయింది. అయితే ప్రగతి నివేదన సభ సందర్భంగా ఆటపాటలలో మునిగిన కళాకారులు, ఆదివాసులు, వివిధ వేషధారణలతో ఉన్న కళాకారులంతా వర్షం తాకిడికి తట్టుకోలేక ఒక్కసారిగా సభా ప్రాంగణానికి చేరుకున్నారు. ఇది ఈరోజు వార్తలు. మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి TV11. TV11 ఛానల్ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా TV11 ఛానల్లో లైవ్లో చూడొచ్చు. www.tv11live.comలో లైవ్ చూడొచ్చు. ఇది ఈరోజు వార్తలు. మిగతా వార్తల కోసం చూస్తూనే ఉండండి TV11.